އަދި އަޅުގަނޑު މިވަގުތު ހުއްޓިލާ މިހިރީ ރ. އުނގޫފާރު މައި ފުޓުބޯޅަ ދަނޑުގަ. އަދި މި ދަނޑަކީ މީ އުނގޫފާރުގެ ޒުވާނުން މީގެ ކުރިން ފުޓުބޯޅަ ކުޅުމަށް ބޭނުން ކުރަމުންދިޔަ މައި ދަނޑު. މި ދަނޑަކީ މީ 2022 ވަނަ އަހަރުގަ ރަނގަޅު ފެންވަރަކަށް ތަރައްގީ ކުރުމަށްޓަކާ، މި ދަނޑުގަ ޓާފް އެޅުމަށްޓަކާ ސަރުކާރުން ނިންމާ އަދި ބަޖެޓް ކުރެވިފަވާ ދަނޑެއް. ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، އުނގޫފާރު ޒުވާނުންނަކީ އަބަދުވެސް ވަރަށް ފުޓުބޯޅައަށް ލޯބިކުރާ، ފުޓުބޯޅައާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތް ތާރީހެއް އޮތް ރަށެއްމެ. އަދި މިރަށުގެ ޒުވާނުންނަކީ ވަރަށް ހުނަރުވެރި، ވަރަށް ފުޓުބޯޅަގަ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދަމުންދާ، ހޯދާފަ ތިބި ޒުވާނުންތަކެއް ދިރިއުޅޭ ރަށެއް. އެންމެ ފަހުން ދިވެހި ލީގަށް ކޮލިފައިވުމަށްޓަކާ ބޭއްވި ނޯތު ލީގުގެ ޗެމްޕިއަންކަން އުނގޫފާރު ޒުވާނުން ވަނީ ރ. އަތޮޅުގެ ތެރެއިން ހޯދާފަ. މީގެ ކުރިން އުނގޫފާރު ޒުވާނުން މި ދަނޑުގަ ފުޓުބޯޅަ ކުޅެމުން އައިސް، 2022 ވަނަ އަހަރު މި ދަނޑު ޓާފް އެޅުމަށްޓަކާ ބަންދުކުރުމާ ގުޅިގެން، އުނގޫފާރު ޒުވާނުންގެ އުއްމީދުތަކަށް ކުޑަކުޑަ ހުރަހެއް އެޅިފަ ވަނީ މި ދަނޑުގަ މަސައްކަތް ނުނިމި ތަންކޮޅެއް ގިނަ ދުވަސް ދެމިގެން ގޮސްފަ ވާތީވެ. މިހާ ހިސާބުން އުފެދޭ ސުވާލަކީ، އުނގޫފާރު ދަނޑު ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުން މިހާ ދިގު މުއްދަތެއް ފާއިތުވެގެން ގޮސް މިހާ ލަސްވީ ކީއްވެގެންތޯ؟ ދަނޑުގެ މަސައްކަތް ތަރައްގީ ކުރުމުގެ މަރުހަލާ ފުރަތަމަ ފެށުނު ހިސާބުގަ އޭރުގެ އުނގޫފާރު ކައުންސިލްގެ މެމްބަރ އަދި އޭރުގެ ދަނޑު ކޮމިޓީގެ ވެސް މެމްބަރ ހުސެން އާސިފާ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ މިހާރު. ވަރަށް ބޮޑަށް މަރުޙަބާ ހުސެން އާސިފް. ވިދާޅުވެދެއްވާނެތޯ، ކިހިނެއްތޯ މިކަންތައް ފެށިގެން އައީ؟ އަދި ކިހާ މުއްދަތެއް ގޮސްތޯ އަދި މި ކިހިނެއްތޯ އޭރުގެ މުއާމަލާތްތައް ހިނގަމުން ދިޔައީ؟ ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ދަނޑުގެ މަސައްކަތް ފެށިގެން ދިޔައީ ޒުވާނުންގެ ތެރެއިން ހަމަ ދަނޑު ކޮމިޓީގެ ނަމުގަ ގުރޫޕެއް އިސްނަގައިގެން އެ މަސައްކަތް މި ކުރިއަށް ގެންދިއުމަށްޓަކާ އެބޭފުޅުން މަސައްކަތް ކުރެއްވީ. ދެން އެބޭފުޅުންގެ މަސައްކަތް ރަސްމީ ޗެނަލެއްގެ ގޮތުގަ ކައުންސިލް ހިމެނުމަށްޓަކާ އަޅުމެންނާ މަޝްވަރާ ކުރެވިގެން އޭރުގަ މަސައްކަތް ފެށުނީ. އެއީ 2017ގެ އަޅުމެންގެ ކައުންސިލްގެ ހަމަ ފުރަތަމަ ކުރީކޮޅުން ފެށިގެން އެ މަސައްކަތް އެބޭފުޅުން ފައްޓަވާފަ ވަނީ. ދެން އޭރުގެ ސަރުކާރުގެ މި ސިޔާސަތު މި އޮންނަ ގޮތަކީ ސްޕޯޓްސް ކޯޕަރޭޝަންގެ ތެރެއިން މި އިންފްރާސްޓްރަކްޗާ ގާއިމް ކުރުން ކުޅިވަރުގެ. އެހެންވީމަ، ފުރަތަމަ ވެސް އަޅުމެންގެ އަމާޒަކަށް ވީ ސްޕޯޓްސް ކޯޕަރޭޝަނަށް ދިޔުން ރަސްމީ ޗެނަލަކީ އެކަން އެ ބޭފުޅުން ކަމަށް ވާތީވެ. އެހެންވީމަ، އެ ބޭފުޅުންނާ އަޅުމެން މަޝްވަރާ ކުރެވިގެން ހަމަ މި އެކަށީގެންވާ ރަނގަޅު މުއާމަލާތްތަކެއް އަޅުމެންނަށް ކުރެވި، ސްޕޯޓްސް ކޯޕަރޭޝަންގެ ބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެންނާ އެކީގަ މަޝްވަރާ ކުރެވި، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ޓެކްނިކަލް ކުދިންގެ މި ހިޔާލާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ސްޓޭޑިއަމް ބާއްވާނެ ގޮތެއް އަޅުމެން ވަނީ ކުރަހާ ތަސައްވަރު ކުރެވި، އެ ބޭފުޅުންނަށް ވެސް ހުށައެޅިފަ. ދެން އެ މަސައްކަތްތައް އަޅުމެންގެ ހަމަ ކައުންސިލްގެ ދައުރުގެ ތެރޭގަ ކުރިއަށް އައިސް، އޭރުގަ ދެން ކުރީގެ ސަރުކާރުން އެ މުއާމަލާތްތައް އެގޮތަށް ކުރެވިފަ. އެހެންނަމަވެސް ބަޖެޓުގެ ހަމަ، ބަޖެޓު ހަމަ ނުޖެހިގެން އެހެން ދަމުން ދަމުން ގޮސް ސަރުކާރު ބަދަލުވި. ސަރުކާރު ބަދަލުވެގެން ދެން އަޅުމެންނަށް މި ބޮޑަށް އަޑުއިވިގެން ދިޔަ ސްޕޯޓްސް ކޯޕަރޭޝަނަށް ވުރެ ބޮޑަށް މިނިސްޓްރީގެ ތެރެއިން ކަންތައްތައް، މި ކުޅިވަރުގެ ކަންތައްތައް ބިނާކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމަށް. ދެން އެގޮތުން މިނިސްޓަރ މަހުލޫފް މިކޮޅަށް ވަޑައިންނެވި، ވަޑައިންނެވުމާ އެކީގަ އަޅުމެން ހަމަ ވަރަށް ބޮޑު މަރުޙަބާއެއް ދެންނެވި މިނިސްޓަރ މަހުލޫފަށް. މި ތަނުގަ އަޅުމެންގެ މި ވަރަށް ރަނގަޅު ހަމަ މެންދުރުގެ ފަރިކޮޅެއް ވެސް މިނިސްޓަރަށް އެރުވިފަ ވާނެ. ދެން މިނިސްޓަރ އެ ފަރިކޮޅަށް ފަހުގަ ދެން އަޅުމެންނާ އެކީގަ މުއާމަލާތް ވެސް ކުރެވުނު. އަޅުމެންގެ އޭގެ ކުރިން ކުރެވިފަ ހުރި ހުރިހާ މަސައްކަތެއް މިނިސްޓަރ ބެއްލެވި. ދެން އަދި އަޅުމެންނަށް މިހާރު ސްޕޯޓްސް ކޯޕަރޭޝަނާއެކީ ކުރިއަށް ދިއުމަކީ ދެން ތަންކޮޅެއް އުނދަގޫ މަރުހަލާއެއް ގޮތުގަ އެ މިނިސްޓަރ ސީދާ ސްޕޯޓްސް ކޯޕަރޭޝަން ކުރިއަށް ގެންދަވަން އެހާ ބޮޑަށް ބޭނުން ނުވާ ކަމަށް އަޅުމެން އޭރުގަސް އަޑު އިވެމުން ދިޔައީ. ދެން އެހެންވީމަ އަޅުމެން ހަމަ އެދުނީ މިނިސްޓަރ އަރިހުގަ ސަރުކާރުގެ ތެރެއިން މިކަން ކުރިއަށް ގެންދެވުމަށް، ގެންދެވުމުގެ ގޮތަކަށް ގެންގޮސް ދެއްވާ އަޅުމެންނަށް ރަނގަޅު ސްޓޭޑިއަމެއް ވީހާވެސް އަވަހަކަށް ލިބިގެން ދިޔުން. އަޅުމެންގެ ތަސައްވަރާ އެއްގޮތަށް އޭރުގަ އަޅުމެން ހުށަހެޅި. އަޅުމެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރީ ވަރަށް ރަނގަޅު މި ރަށުގަ ވަރަށް އެކަށީގެންވާ ސްޓޭޑިއަމެއް އޮތުން. އެއީ އަޅުގަނޑުމެންގެ ތަސައްވަރަކީ. އެހެންވީމަ އެއާ އެއްގޮތަށް އަޅުމެންނަށް މި ސްޓޭޑިއަމް ލިބިގެން ދިޔުމަށް އަޅުމެން އެދޭ ވާހަކަ ވަރަށް ބޮޑަށް މިނިސްޓަރަށް ހުށަހެޅުނު. އެއީ އަޅުމެން ހޮސްޕިޓަލުގަ ބޭއްވި ބައްދަލުވުމެއްގަ. ދެން އޭގެ ފަހުގަ އަޅުމެންނަށް އަނެއްކާވެސް މި ސްޕޯޓްސް ކޯޕަރޭޝަން ކޮންމެސް ވަރަކަށް އެކްޓިވް ވެގެން، އެމްޑީއަކަށް މާއްޓޭ ހަމަޖެއްސުމާއެކީގަ އަޅުމެންނަށް އިތުރު އުއްމީދުތަކެއް ލިބި، މާއްޓޭގެ ވެސް އަނެއްކާ އަޅުމެންނަށް ލިބުނު، މާއްޓޭގެ ފަރާތުން ވެސް އަޅުމެން މި ރަށުގަ ހަމަ މިކަން ކުރުމަކީ، އެ ސްޕޯޓްސް ކޯޕަރޭޝަންގެ ފުރަތަމަ ބޮޑު ޕްރޮޖެކްޓް އުނގޫފާރުގަ ހިންގުމަކީ، ކުރީގެ ސަރުކާރުން ވެސް އޭރުގަ ހުންނެވި އެމްޑީ އަދި ފަހުން އައްޔަން ކުރެވުނު އެމްޑީގެ ފަރާތުން ވެސް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ލިބުނު އުއްމީދެއް. ދެން އެހެންވީމަ އަނެއްކާވެސް އަޅުމެން މި ޔޫތު މިނިސްޓްރީގެ އެ މަސައްކަތް އަނެއްކާވެސް ހީނަރުކޮށް ދާތީއާ އެކީގަ ސްޕޯޓްސް ކޯޕަރޭޝަނާއެކީ އަޅުގަނޑުމެން މަސައްކަތް ފެށުނީ. ދެން އެ ސްޕޯޓްސް ކޯޕަރޭޝަނާއެކީގަ އެ ކުރެވުނު މަސައްކަތުގަ ހަމަ އަޅުގަނޑުމެން އަނެއްކާވެސް އާ ކުރެހުންތަކެއް ހަމަ ގެނެވުނު. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ކުރީގެ ސަރުކާރުގަ ކުރެވުނު މުއާމަލާތްތައް ކުރެވުނީ މިތަނުގަ ހަމަ ޕިޗު އަޅާ ގޮތަށް. އެހެންނަމަވެސް ފަހުން އަޅުގަނޑުމެން މަޝްވަރާ ކުރެވުނީ ސްޓޭޑިއަމް މި ހޮސްޕިޓަލްގެ އިރުމަތީގަ އޮތް ސަރަހައްދު އޭރު ހުސްވުމާ ގުޅިގެން އެ ސަރަހައްދުގަ ސްޓޭޑިއަމް އަޅާނިއްޔޭ. އަޅާއިރުގަ މިތަނުގަ ހަމަ ކުޅުމުގެ ކަންތައްތައްވެސް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ޒުވާނުންނަށް ލިބިގެން ދާނެ. މިގޮތަށް ހުއްޓިގެން މިހެން ހުރެ ދިގު މުއްދަތެއް ހަމަ ދިޔަސް ވެސް، އެހެން ވިޔަސް ވެސް އަޅުމެންނަށް އެކަ ޒުވާނުންނަށް އެ ފުރުސަތު ގެއްލުވާ ނުލާ މި ސްޓޭޑިއަމް ތަރައްގީ ކުރެވޭނޭ އޭރު އަޅުމެންގެ އުއްމީދަކީ. ދެން އެހެންވެގެން އަޅުމެން އެ ސަރަހައްދުގަ އޭރުގަ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރެވުނީ. ދެން ފުރަތަމަ ސްޓޭޑިއަމް އަޅުމެން މި ދަންނަވާހެން މިތާގަ ސްޕޯޓްސް ކޯޕަރޭޝަނާ އެކީގަ މަސައްކަތް ކުރެވުނު، މަޝްވަރާ ކުރެވުނު އިރުގަ ވެސް ދެން އަޅުމެން އޭރުގަ ޓުއަރިޒަމަށް ބިން މި އޭރިއާއިން ދޭ ގޮތަށް އޭރުގަ މަޝްވަރާ ކުރެވުނު. އެއީ ކޮންމެ ގޮތެއްގަ ވެސް މި ކުރާ ހަރަދަކީ ދެކޮޅު ޖެއްސޭނެ. އަދި އަޅުގަނޑުމެންނަށް ހަމަ އުފާވެރި ސްޓޭޑިއަމެއް ލިބުނަސް، އެ ހަރަދު ކުރައްވާ ފަރާތަށް ވެސް ކޮންމެސް ކަހަލަ މި ރިޓާނެއް ލިބެން ކޮންމެހެން ޖެހޭނެ ކަމަށް ދެކޭތީ، އަޅުމެން ބިން ކޮންމެސް މިންވަރަކަށް މިކަމަށް އެލޮކޭޓް ކުރަން އަޅުމެން އޭރުގަ މަޝްވަރާ ކުރެވުނީ. ދެން އޭގެ ފަހުގަ އަޅުމެން އެ ސަރަހައްދުގަ މި ސްޓޭޑިއަމް ހަދަން މަޝްވަރާ ކުރެވުނުއިރުގަ ވެސް އަޅުމެން ހަމަ އޭރުގަ ދެން ސްޕޯޓްސް ކޯޕަރޭޝަން މާއްޓޭގެ އެ ވިސްނުން ވެސް ކޮންމެސް ވަރަކަށް ބަދަލެއް އައިސް ހުރި. އެ ބޭފުޅުންގެ ވިސްނުމުގަ ހުރި ބޮޑަށް ކުޅިވަރުގެ އެހެން ހަރަކާތެއް އެތާގަ އިންތިޒާމުވެގެން ދިޔުން. އެހެންވީމަ މިހާރުގެ ޕިކްނިކް އޭރިއާގެ ގޮތުގަ އޮތް ތަން އަޅުމެން އޭރު އެ ބޭފުޅުންނަށް ދޭން އެއްބަސްވިން. އެއީ ވޯޓާ ސްޕޯޓްސްގެ ސަރަހައްދެއް ގޮތުގަ އެތަން ތަރައްގީ ކުރާނެ ކަމަށް އެ ބޭފުޅުން ވިދާޅުވީމަ. ދެން އެއާއެކީގަ ކެފޭއަކާ ސްޕޯޓްސް ޖިމްއަކާ މިކަންކަމަކީ ވެސް އެބޭފުޅުން ހަމަ އާމްދަނީ ހޯދުމަށް ކުރެވިދާނެ ކަންތައްތަކުގެ ގޮތުގަ އޭރުގަ ހަމަ މަޝްވަރާ ކުރެވުނީ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އޭގެ ބޮޑު ބެނެފިޓެއް އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ލިބޭ ގޮތަށް، އަދި އެބޭފުޅުންނަށް ވެސް އެ މަންފާއެއް، ވިޔަފާރި މަންފާއެއް ލިބޭ ގޮތަށް އަޅުމެން އޭރުގަ މުއާމަލާތްތައް ކުރެވުނީ. އެހެންނަމަވެސް ދެން އަނެއްކާވެސް މަޑުމަޑުން ސްޕޯޓްސް ކޯޕަރޭޝަންއަށް އެބޭފުޅުން ހަމަ ކުރީގަ އެދިޔަހެން ބަޖެޓު ލިބުމުގެ ދަތިކަން އެހެން ދަމުން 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 ގޮސް މި މަރުހަލާތައް ދިގުވެ ދަނިކޮށް، ދެން އަނެއްކާވެސް އަޅުމެން އޭރުގަ ރަށްރަށުގަ ޔޫތު މިނިސްޓްރީގެ ފަރާތުން ދަނޑުތައް އަޅާތީވެ އަނެއްކާވެސް އަޅުމެން އެދުނީ ހަމަ މިގޮތަށް ދާކަމަށް ވަންޏާ ސްޕޯޓްސް ކޯޕަރޭޝަނަށް ވުރެ ހަމަ މިނިސްޓްރީން މިކަން ކޮށްދިނުމަކީ ހަމަ އެދޭ ކަމެކޭ. އެއީ އަޅުމެންނަށް މި އިންތިޒާރު ދިގުލާން ބޭނުން ނުވާތީވެ. އެހެންވީމަ އަޅުމެން އަނެއްކާވެސް ޔޫތު މިނިސްޓްރީއަށް އެދުނީ. ދެން މިނިސްޓްރީގެ އިނިޝިއޭޓަކާ އެކީގަ މިގޮތަށް މަސައްކަތް ފެށިގެން. އެހެން ނަމަވެސް ދެން އަޅުމެން އެންމެ އެދެވޭ ގޮތަކަށް ނޫން މަސައްކަތް މި ދިޔައީކީ. މި ދިޔަ އަހަރެއްހާ ދުވަހަށް އެއްވަރު ވެސް ދިގު މުއްދަތެއް ފާއިތުވެ މި ދިޔުމަކީ އަސްލު ޒުވާނުންނަށް އަޅުމެންގެ ޅަޖީލަށް ލިބުނު ހަމަ ގެއްލިގެން ދިޔަ ދުވަސްތަކެއް. މި އިއާދަ ނުކުރެވޭވަރުގެ ގެއްލުމެއް އަޅުމެންނަށް މި ލިބުނީ. އެހެން ނަމަވެސް މިކަން އަޅުމެންނަށް އުއްމީދު ކުރެވެނީ ނިމިގެން ދާއިރުގަ ހަމަ އަޅުމެން އުއްމީދު ކުރާވަރުގެ ފުރިހަމަ ސްޓޭޑިއަމެއް ލިބުން. ހަމަ އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ހަމަ އުއްމީދު ކުރެވެނީ މީގަ އުނި ނުވެ ހަމަ ގެނެސްދެވިއްޖެ ކަމަށް އަޅުމެންނަށް ހަމަ ކުރެވުނު މަސައްކަތްތައް. އެހެންވީމަ، މި މައިގަނޑު ގޮތެއްގަ ސްޕޯޓްސް ކޯޕަރޭޝަން ދޭތެރެ ދޭތެރެއިން ވުޖޫދުން ގެއްލިދާނެ ކަމުގެ ބިރުވެސް އަޅުމެންނަށް ލިބި. އެހެން ނަމަވެސް އަޅުމެންނަށް ސްޕޯޓްސް ކޯޕަރޭޝަނަކީ އަޅުމެން ވިން އެއްބަސްވުމެއްވެސް އެއީ އެބޭފުޅުން އެއް އަހަރު ދުވަސް ތެރޭގަ އަޅުމެންނަށް އެ ހުށަހެޅި ހުށަހެޅުމުގެ މައްޗަށް އެބޭފުޅުން ހަމަ މި ފީސިބިލިޓީއަކަށް އަދި ތައްޔާރު ކުރައްވާފަ އަޅުމެންނަށް ހުށަހަޅުއްވާނެ ކަމަށް. އެހެން ނަމަވެސް، އެ އެމްއޯޔޫ އެކީ އަޅުމެން ދިޔަ ފަހުން ދެން އަޅުމެންނަށް ކޮވިޑު ކަންތައް އައިސްގެން އަސްލުގަ އެންމެ ބޮޑަށް ދެން މި ގުޅުންތައް އަނެއްހެން އެންމެ އެކަށީގެންވާ ގޮތަށް ނުގެންދެވި ދިޔަ. އެހެން ނަމަވެސް އަޅުމެންގެ އެ މުއްދަތުގެ ތެރޭގަ ވެސް ހަމަ އޮންލައިންކޮށް ވެސް އަޅުމެން ސްޕޯޓްސް ކޯޕަރޭޝަނާ އެކީގަ ބޭއްވިފަ ވާނެ އެކި ބައްދަލުވުންތައް. އެ ބައްދަލުވުންތަކުން ވެސް އެދެވޭ އަޅުމެން، އެދެވޭ އަޅުން މާނަ މި ކުރަނީ އަމަލީ މަސައްކަތަކަށް އެ ހިސާބަށް އަޅުމެންނަށް ދެވިފަ ނުވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ދަނޑުގެ މަސައްކަތްތައް ކުރިއަށް މިދާ ގޮތާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު މި ބައްދަލުކޮށްލަނީ އުނގޫފާރު ކައުންސިލް މެމްބަރ މުނީޒް މޫސާޔާ. އާދެ، އަޅުގަނޑުމެންގެ ނަމުން ނަމަ މުންނިއާ. މުންނި، ވިދާޅު ދެއްވާނަންތޯ މި އުނގޫފާރު ދަނޑު މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ 2022 ވަނަ އަހަރު މިވަނީ މަސައްކަތް ފެށިފަ. މިހާ ގިނަ މުއްދަތެއް މި ނަގަން ޖެހުނީ ކޮންކަހަލަ ސަބަބުތަކެއް ދިމާވެގެންކަން ދަންނަވާލަދެއްވާނަންތޯ؟ އާދެ، ޝުކުރިއްޔާ ފުރަތަމަވެސް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ސަބްބޭސްގެ މަސައްކަތަކީ ގާތްގަނޑަކަށް 45 ދުވަހު ތެރޭގަ އެ މަސައްކަތް ކޮށް ނިންމާލެވޭވަރުގެ ކުޑަކުޑަ މަސައްކަތެއް ހަގީގަތުގަ. ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މި މަސައްކަތް މި ދައުރު ތެރޭގަ ފެށިކަމުގަ ވިޔަކަސް، މި މަސައްކަތް ހަވާލު ކުރެވުނު ފަރާތެއްގެ ސަބަބުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ މިހާ ދިގުދެމިގެން މިދިޔައީ. ހަގީގަތުގަ މި ސަބްބޭސްގެ މަސައްކަތް ކުރަމުން މިދަނީ ނެކްސްޓާ މޯލްޑިވްސް. ދެން މިހާ ދިގުދެމިގެން ދިޔުން މީ އަޅުގަނޑު ހަމަ އެހާމެ ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މި އުނގޫފާރަކީ މޮޅެތި ކުޅުންތެރިން، ހަގީގަތު ފުޓްބޯޅައިގެ މޮޅެތި ކުޅުންތެރިން ތިބި ރަށެއް. ދެން ހަގީގަތުގަ ޒުވާނުންގެ މި ކަންބޮޑުވުން، ހަގީގަތު މުޅި އުނގޫފާރުގެ ކަންބޮޑުވުމެއް. މި ހަގީގަތުގަ މި ކަންބޮޑުވުން އަޅުގަނޑުމެންނަށް ވެސް އެބައި. އަޅުގަނޑުގެ އުއްމީދަކީ މި ދަނޑު ވީހާވެސް އަވަހަކަށް ނިމި ޒުވާނުންނަށް މިތާ ކުޅެވޭނެ ގޮތްވުން. ވިދާޅު ދެއްވާނަންތޯ، ކިހާ ޔަގީންކަމެއް އެބައޮތްތޯ މި ފަހަރު މި މަސައްކަތް ނުހުއްޓި ނިމުމާ ހަމަޔަށް ގެންދެވިދާނެ ކަމަށް؟ އަދި ކިހާ މުއްދަތެއް ގާތްގަނޑަކަށް މި ދަނޑު ނިންމާލުމަށްޓަކާ ބޭނުން ވާނެތޯ؟ އާދެ، އަޅުގަނޑުމެން މި މަސައްކަތުގައިވެސް ވަރަށް ބޮޑަށް މި މަސައްކަތް ނެގި ފަރާތާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް އިތުބާރު ގެއްލޭ ކަހަލަ ގޮތަކަށް ވެފަ މިއޮތީ. އެކަމަކު އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު މި މަސައްކަތް މި ހިސާބުން ފެށިގެން މި ކުރަނީ އުނގޫފާރު ގުރޫޕެއް ކަމުން ހަގީގަތުގަ މި މަސައްކަތަށް ވަރަށް އަހައްމިޔަތުކަމެއް ދޭނެ. އަޅުގަނޑު ގަބޫލު ކުރަނީ، އަޅުގަނޑަށް މި ފެންނަނީ ގާތްގަނޑަކަށް ކުރިއަށް މި 15 ވަރަކަށް ދުވަސް ތެރޭގަ މި ސަބް ބޭސްގެ މަސައްކަތް ހަމަ އެއްކޮށް ނިންމާލާނެ ކަމަށް. ދެން މިހާރު މި ޓާފް އެޅުމަށް މިވަނީ އަމީން ކޮންސްޓްރަކްޝަނާ ހަވާލު ކުރެވިފަ. ޓާފް އެޅުމަށް ދީފައި ބަޔަކީ އަމީން ކޮންސްޓްރަކްޝަނަކީ ވަރަށް އިތުބާރު ކުންފުންޏެއް. ހަގީގަތުގަ މި ރާއްޖޭގަ ހެދި ގިނަ ދަނޑުތަކުގަ މި ޓާފްގެ މަސައްކަތް ކޮށްފަ ހުރީ ވެސް ހަމަ އަމީން ކޮންސްޓްރަކްޝަން. މިވަގުތު އުނގޫފާރަށް މި ބޭނުންވާ ޓާފް ވެސް ހުރީ އުނގޫފާރަށް އަރުވާފަ. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ސަބް ބޭސްގެ މަސައްކަތް ނިމި ޓާފާ ހިސާބަށް ދާއިރުގަ ޓާފްގެ މަސައްކަތް ގާތްގަނޑަކަށް 7 ވަރަކަށް ދުވަސް ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ދަނޑު އެއްކޮށް ނިމި ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ ޒުވާނުންނަށް މި ދަނޑުގަ ކުޅެލަން ލިބުން. ވަރަށް އުފާވެރި އުއްމީދީ ހަބަރުތަކެއް ތި ދެއްވީ. އާދެ، މި ދަނޑަކީ މި ހަގީގަތުގަ މި އުނގޫފާރު ޒުވާނުންގެ އެދުމުގެ މަތިން އުނގޫފާރު ދާއިރާގެ މެމްބަރު މިކަމުގަ މި ބަޖެޓް ކުރެވި ސަރުކާރުން މި މަސައްކަތް ވަރަށް އަހައްމިޔަތުކަން ދީގެން ފެށި، އަދި ކައުންސިލްގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެހީތެރިކަމަކާ އެކު ކުރިއަށް ދަމުން ދިޔަ މަސައްކަތެއް. މުންނި ވިދާޅުވެދެއްވާނަންތޯ މި މަސައްކަތް މި ޕްރޮޖެކްޓުގަ ކައުންސިލްގެ ފަރާތުން ޝުކުރު ދަންނަވާލަން ބޭނުންވަނީ ކޮން ފަރާތްތަކަށްތޯ؟ އާދެ، މި ޝުކުރުގެ ލިސްޓަށް ބަލާފި ހަގީގަތުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު މިވަގުތުގަ ހަމަ ސަރުކާރަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. އެއަށްފަހު އެމްޕީ ޒީލާ އަދި ކައުންސިލް އަދި ވަރަށް ބޮޑަށް މި ކަން ބޭނުންވެފަ ތިބި ޒުވާނުން ހާއްސަ ގޮތެއްގަ އުނގޫފާރު އެންމެ ރައްޔިތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، ސްޕޯޓްސް ކޯޕަރޭޝަނަށް ރާއްޖޭގެ އެއްވެސް ރަށެއްގެ އެއްވެސް ދަނޑެއް މަރާމާތު ކުރެވި ތަރައްގީ ކުރެވިފަ އަދި މިހާތަނަށް ނުވާކަން. އެހެން އެކަން އޮތްގޮތަށް އޮތްއިރުގަ ޔޫތު މިނިސްޓްރީން އުނގޫފާރު ދަނޑު ތަރައްގީ ކުރުމަށްޓަކާ ހަވާލުވި ފަހުން ވެސް ވަރަށް ގިނަ ދުވަސް ފާއިތުވެގެން ދިޔަ ކަން އެއީ ވަރަށް ބޮޑަށް ހިތާމަކުރަންޖެހޭ ކަމެއް. ގާތްގަނޑަކަށް ބުނަންޏާ އެއް އަހަރަށްވުރެ، އެއް އަހަރާ ހައެއްކަ މަސް މިހާރު ފާއިތުވަމުން ދާއިރުގަ މިކަމުގެ ކަންބޮޑުވުން އުނގޫފާރުގެ ހުރިހާ ޒުވާނުންގެ މެދުގަ އޮތީ ވަރަށް ބޮޑަށް އިންތިހާއަށް މައްޗަށް ގޮސްފަ. އެހެންވީމަ ދެންވެސް އުއްމީދަކީ ވީހާވެސް އަވަހަކަށް އުނގޫފާރު ދަނޑު ތަރައްގީ ކުރެވި ނިމިގެން އާ ރީތި ފުޓްބޯޅަ ދަނޑެއް އުނގޫފާރު ޒުވާނުންނަށް ލިބިގެން ދިޔުން.